హాయ్ అండి. ఈరోజు మనము రిలయన్స్ మరి కనెక్ట్ సౌండ్ బార్ గురించి తెలుసుకుందామండి. ఇది ఎంఆర్పి ప్రైస్ వచ్చేసి 9,990 రూపాయలు ఉన్నది. మనకి ఒక టీవీ కొన్నందుకు దాని కింద ఆఫర్ కింద 3,999 రూపాయలకి ఇచ్చారు. ఇది 1 ఇయర్ వారంటీ తోటి వస్తుంది. రిలయన్స్ వారి కొత్త ప్రోడక్ట్ అనమాట. ఇది యాంప్లిఫై యువర్ టీవీ వాచింగ్ ఎక్స్పీరియన్స్ అన్న రీకనెక్ట్ సౌండ్ బార్ అంట. ఇది 1 ఇయర్ వారంటీ ఉందండి. వారంటీ వచ్చేసి మనకి రిలయన్స్ వారే క్లెయిమ్ చేస్తారు. ఒకసారి దీని గురించి తెలుసుకుందామండి. టు బి సోల్డ్ రీకనెక్ట్ 2.1 ఛానల్ సౌండ్ బార్ ప్రోడక్ట్ మోడల్ నెంబర్ RASB 6002 మంత్ అండ్ ఇయర్ 9/2019 గ్రాస్ వెయిట్ 3.55 kgs నెట్ వెయిట్ 3 kgs ప్యాకేజింగ్ డైమెన్షన్ ఇంపోర్టెడ్ మార్కెట్ బై రిలయన్స్ రిటైల్ లిమిటెడ్ అని ఉన్నది. తర్వాత ఇక్కడ రీకనెక్ట్ సౌండ్ బార్ అని ఉన్నది. రిటైల్ ప్రైస్ వచ్చేసి 9,990 రూపాయలు ఉన్నది. 2.1 ఛానల్ సౌండ్ బారు సబ్ వూఫర్ ఇన్క్లూడెడ్ అని ఉన్నది. మోడల్ నెంబర్ ఉన్నది, మంత్ ఇయర్ అండ్ ఇంపోర్ట్ డేట్ ఉన్నది. వెయిట్ గ్రాస్ వెయిట్ ఉన్నది. నెట్ క్వాంటిటీ ఒక మెయిన్ యూనిట్ వస్తుంది. రిమోట్ కంట్రోల్, యూజర్ మాన్యువల్, వారంటీ కార్డు, ఆడియో కేబుల్ ఉన్నది. రిజిస్ట్రేషన్ ఆఫీస్ వచ్చేసి మనకి ముంబై ఉన్నది. మేడ్ ఇన్ చైనా అని కూడా ఉందండి. ఇది రీకనెక్ట్ అండి సౌండ్ బారు. మనకి 3,999 రూపాయలకి 50 వాట్స్ సౌండ్ బార్ విత్ సబ్ వూఫర్ మనకి ఫ్లిప్కార్ట్లో కూడా దొరకడం లేదండి. కాబట్టి ఇది ఆ ప్రైస్ రేట్కి, ఆ ప్రైస్ సెగ్మెంట్కి అయితే చాలా మంచి ప్రోడక్ట్ అని నేను అనుకుంటున్నాను. వైర్లెస్ కనెక్టివిటీ, USB ప్లేబ్యాక్ ఉందండి, రిమోట్ కంట్రోల్ ఉందండి, బ్లూటూత్ ఆప్షన్ ఉంటుంది, 50 వాట్స్ ఉంటుంది, LED ఇండికేటర్ ఉంటుంది, ఇందులో బటన్స్ ఉంటాయి. ఒకసారి మనం అన్బాక్సింగ్ మరియు రివ్యూ ఈ వీడియోలో తెలుసుకుందామండి. ఓకే, స్టార్ట్ చేద్దామండి చక్కగా.
ఇదండి Reconnect వారి అంటే రిలయన్స్ వారి సౌండ్ బార్ 3,999 రూపాయలకి మాత్రమే 50 వాట్స్ అంటే 50 వాట్ల సబ్ ఊఫర్ కలిగినటువంటి సౌండ్ బార్ రివ్యూ అండ్ అన్బాక్సింగ్ ఇప్పుడు మీరు చూశారండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బై బై.